ভাই নি বা? জি। কিতা খবর ভাই, ভালা আছইন? জি, ভালা। বাক্কা বহুত দিন নিয়া দেখলাম। জি, বুকা। কই থাকো এখন, দেখা উখা যায় না? তো আছি রে বা, কুনু রকম দেশো লকডাউনর অবস্থা বেশ ভালা নায়। এর লাগি আর কি কুনু রকম বাঁচি আছি। এখন লেখাপড়া তার তো নানি ভাই? ও আছি, পড়ালেখা মোটামুটি কুনু রকম আর কি। মন তো আরো ডোবার সময়। পড়ালেখা লাগে না, তো ঘরো বইয়া বইয়া পরীক্ষা দেওয়া। তুমরার বাড়ি রে বা বহুত দিন ধরি, ও কোন মাসো গেছলাম, আর যাওয়া অইছে না। এই দিন পাই কি আইবা গিয়া বাড়ি গিয়া আইবা। যাইতাম রে বা, মাথা উতা নষ্ট, মাতিও না। থুড়া টেকার দরকার আছিল। এখন টেকাও পাইরাম না, আর অনো থুড়া যারা ঝামেলা আছিল, ঝামেলার কারণে। এখন ভাই, তুমার আতর মুঠিত অনো কিতা দেখলাম, টেকা। টেকা না, ইগুনু আমরা বন্ধু কয়েকজন মিলিয়া পিকনিকো যাইতাম, ও চান্দা তুলতাম, ও তারা দিছে 500 টেকা। ও গন্ডা মনো বইয়া বইয়া আর তো পাক্কা টেকা মিলাই লাগবো, 500 টেকা লাগে। ও গন্ডা মনো বইয়া, বুঝছো? এখন, ও ভাই, তুমারে কইতাম আছলাম এক কথা রে বা। কিলান কইতাম, নিজর গেছে শরম করে, আর না কইয়াও পারতাম না। ই অইছে গিয়া, থুড়া টেকার তো কইলাম ঝামেলা। ও, থুড়া টেকা দিতা পারবা নি? আমার আতো খালি, আর অখন তো দেশর লকডাউনর অবস্থা। অনো দেখি টেকা তুই। এখন তো তারা চান্দা, পরর আমানত দিলে অইতো না। তারা যে কালকে কয় গিয়ে বলে, "ভাই, আমি যারাম না, আমার এক সমস্যা, আমার টেকাটা বাপস দিলে আমি তো দিয়ে দিই।" ও ভাই, কালকু সূর্য উঠার আগে, সূর্য কুবেদি উঠার আগে আমি তুমার টেকা কিন্তু দিলাইমু। ঠিক আছে, ইটা তো ঠিক আছে, বুঝছি। এরপরেও তো পরর টেকা আমারও না, আমারও লইলাম না, লইলাম, বুঝছো না? বড় ঝামেলা তো। ও ভাই, শুনা ভাই, বুঝে বা। থুড়া টেকা, ও টেকা কিন্তু দিলাম না রে। কালকু সূর্য উঠার আগে দিলাই। কুবেদি সূর্য উঠবো আর তুমার বাড়িত আমি। পরে যদি রাইত আয়া চায় বা তারা, কিলা কিতা অইবো, সে রাইত তুমার পকেট থাকি কিছু দিলাইবা তারা। তুমার দরকার অইলে তুমারে থুড়া বলন দিয়াও দিমু নে রে বাবা। বলন লাগতো না, অবশ্য বেশি সমস্যা না। খুব বেশি সমস্যা রে বাবা, ইটা। কাল সকালে এলে সূর্য উঠার আগে না, পরে যদি আবার তুমি বেশ কম করো, তো আমি শরম পাইমু, বাস আমরাও অনেক দিবা। না রে বাবা, বেশ কম করতাম না, বেশ কম করতাম না। কুনুদিন পাইছো নি ভাই, ইতা ধান্দা মান্দা তুমারে? না, পাইছি না অবশ্য, এখন কোন মানুষর তো ইমান ইসলাম ঠিক না, যে সমস্ত অবস্থা হতে পারে। না রে বাবা, পাইবায়, পাইবায়। ইটা না, আমি 100 মাঝে 200% গ্যারান্টি দিলাম রে বাবা, পাইবায়। তে ও আছে 500 টেকা নেও, তুমি কালকে সকালে তুমি আমারে লইও। আচ্ছা ভাই। গনিয়া না, গনিয়া বুঝিয়া না। না, তুমি দিছো ভাই, তুমার উপরে এক বিশ্বাস আছে আমার, জানো নি? সারা এলাকাত এতজন মানুষ থাকতে, কিন্তু তুমার উপরে আমি আগলা এক বিশ্বাস করি। ইখান কিতা কইতাম তুমারে, ইখান কওয়ার ভাষা যেমন আমার নাই আর কি। আচ্ছা, ঠিক আছে, তে আর যাও আর কি। তুমার আম্মারে কইও আমি জিকাইছি রে বাবা। ঠিক আছে, যাও, হ্যাঁ। আর শাশুড়ি কইও রে বা, আমি জিকাইছি। আচ্ছা, আমি কইমু নে। আচ্ছা। বড় ভালা মানুষ। আচ্ছা, আচ্ছা। আমারে আবার শরম উরম দিও না তুমি। না রে বা, কালকু সূর্য উঠবো কুবেদি আর আমি তুমার বাড়ির দক্ষিণেদি। আচ্ছা, আচ্ছা, আচ্ছা। বড় ভালা মানুষ। এগুরে যে টেকা দিলাম, টেকা দিবো নি না কিতা আল্লায় জানে, মাতলো তো বড় মিঠা মিঠা মাত। আল্লায় জানে বিপদো বিপদো নি ফালায়। দেখা যাউক, কাইল সকাল অউক, যাইতে পারি। তাইলে। হ্যালো। ও। না, ওই তো বাড়িত রইছি। কিতা অইছে? ইয়া আল্লাহ, কইরায় নি। আইজকু আওয়ার কথা আছে। এখন এমন ঝামেলাত পড়ছি। ঝামেলা, ও, ঝামেলা, ও, তুমারে কইতাম কিতা, কইলেও বুঝবায় না, বুঝলেও কিতা করবায় তুমি জানলাম না। থুড়া টেকা তো নাই, আর থুড়া টেকা আছিল, যেগুইন ইগুইন অনো থুড়া খরচ করি দিছি, বুঝছো নি? অয়, অয়, অয়। এখন তুমারে একটা জিনিস কইতাম আছলাম, কিতা করবায় জানি না, তুমি কিলা নিবায় জানি না। থুড়া, অয়, অয়, থুড়া টেকা আছে নি তুমার গেছে? কিছু টেকা বিকাশে পাঠাও না। না, না, ইগুইন তো তুমার গেছ থাকি নিরাম কর্জ। হায় রে, বিয়া অওয়া বাদে তো আমার টেকা কিতা আর তুমার টেকা কিতা? দেখা যাইবো বিয়া অওয়া বাদে আমার শার্ট রাখছি বিছনার উপরে, তুমি নিরাগি টেকা লুকাইয়া। ইনো তো আমরার টেকা আর হকলতাউ একটা। কারণ তুমার টেকা ইগুন বিয়ার আগে নিরাম, ইখান আমার গেছেউ শরম করের। তেও কয়েকদিন বাদে দিলাইমুনে, বুঝছো নি? তুমি বাতাসে পাঠাই দিবায়, আমি হাওয়ায় ছাড়ি দিমু তুমার গেছে। নাইলে আমি তো দেখা করমু এমনেউ। অয়। বিকাশে 1100টা টেকা দিলাও। অয়। না, আমি বুঝরাম তুমারও ইলা না টেকা। আর নায়ও কইতাম কিতা, আমরার গাঁওর ভাষায় এক শৈলক আছে, ফুরিন্তর গেছে হাজার নাই কইলেও ফুরিন্তর বেগর কুনাতো নাইলে 1000টা টেকা ফালাইল থাকে। আচ্ছা, বিকাশে পাঠাই দিও তুমি। আমি, অয়। তুমি বাতাসে পাঠাইবায়, আমি হাওয়ায় তুমারে দিলাইমু। আচ্ছা, আচ্ছা গো জান, আচ্ছা, আচ্ছা গো জান, তে আর রাখি, বালা থাকো। মুয়া। রাখি, বালা থাকো। বড় সুন্দর দিন করছে। অউ তো দেখি বড় সুন্দর সুন্দর কদু ধরছে। ওই দেখো, নিচে দিয়া আরো ধরছে, দেখলাম। অউ তো পাইলাইছি মালিক রে এখন। কিতাও আছে, থাকতে হইছে। ভাতিজা, ইটা কিতা এটা? এনে আইগু প্যান্ট আর ইগু গেঞ্জি। প্যান্ট আর গেঞ্জি বুঝলাম। বুঝিয়া তুমি এমন কৃষি খেতো লাগছো রে বাবা, তুমার গেঞ্জি ইবা, গেঞ্জি উল্টা কেনে আর গেঞ্জির মুখ ইবা, না, গেঞ্জির যদি কলার ইবা আছে না নি, অখন তো কুনতা খুলতে দেন না, শটডাউন, গুল্লি করি দে বলে। তে আজি খেতো যদি পুলিশ যায়, মুখা লাগাইছি। অউ আর কি, অউ অবস্থা, গেটআপ ধরছি আর কি, কাম করতাম। তে অখান কইলে শরম করে নি যে কৃষি খেত করিয়া খিয়াল নাই বাবা, এখন উল্টা গেঞ্জি পিন্দি লাইছি। না, কই পুলিশ আখতা যাইবো না নি, বেড়াছেড়া লাগি যাইবো, কই অখান পিন্দিয়া, অউ বইতামু জেগাত তো কইলো না যে আর মাস্ক পিন্দা লাগবো, তার লাগি অখান ডাইরেক্ট একবারে ফিটিং। ও, আচ্ছা, যাই হোক, ইখান তুমার ইচ্ছা। ও। এখন কথা অইলো গিয়া বাবা। হায়, হায়, গরুয়ে খাইলো, হায়, হায়, হায়। ইবায় খাইলার, ইবায় তুমার খেয়াল আছে, কিন্তু চাচা যে মরদাম উপাসে, ইখানো তুমার খেয়াল আছে? কিতা অইছে বা চাচা, কিতা অইছে তুমার? কও চাই খুলিয়া। বাবা, 2-3 দিন ধরি বড় জানে কর, বুঝছস নি? কিতা? তোর চাচিরে দিয়া, চাচিরেও কিতা কইতাম, ইখান তো শরম করে। না, কইলাও, সমস্যা নাই, ভাতিজার গেছে কইলাও। ইয়ানু করছি না রে বাবা, ইখান আইছি মুখে দিয়া আস্তা। বুঝছি। এখন কথা অইলো গিয়া, মুরুগ একটা আনছি কালকু বাজার থাকি। আনা বাদে এখন কইলাম না আমি তুমারে, 2-3 দিন ধরি বড় জানে কর কদু দিয়া আর মুরুগ দিয়া খাইতাম। কদু পাইরাম না, তুমার অনো দেখছি বাক্কা সুন্দর সুন্দর ফলাইছো বা। এবার সারা আস্তা গাঁওর বিচরাইন্তর মাঝে তুমার ইনো কদু ফলছে বালা দেখছি। বুঝছি, তে আর এক কাম করো, আমি গেলে তুমার ইয়ো ফাটাইমুনে, আর তুমি আমারে টেকা দিলেও বাদর দিন মিস করিও না। বিকালে তো কদু ফাটাইবা, ঠিক আছে, এখন তো চাচা গেছে এক খানা করিও নাই। তে কুন দিন দিতে পারবা, কও চাই? আমিও তো আখতা, তো অখান বেচিয়া বাজারো লইয়া যাইমু, বেচলে তো ঘরো খানি নিতাম। শুক্কুরে শুক্কুরে হারে শুক্কুর, আর ইবা অইলো গিয়া শনি। ধরো 2 মাস বাদে আমি টেকা দিলাম। আচ্ছা, যাও, মনে করি ইল্লাইও, বুঝছো নি? তে যাই দেন আমি। আচ্ছা বাবা, আর গেঞ্জি ঠিক করি লইও। আচ্ছা, নাইটা হুফি। এ, ভাতিজা নি? না, কিচ্ছু নাই। তুমার গলাত কিতা অইছে বাবা? এত আস্তে মাতো, গলা ভাঙ্গি গেছে না কিতা ঠান্ডায়? ভাঙ্গি গেছে গলা। কিতা? গলা ভাঙ্গি গেছে। আচ্ছা, তে একটু জুরে মাতিও তে, নাইলে নু চাচায় অখানে হুনি না। এখন কথা অইলো গিয়া, তুমি অউ দোকান থাকি আইরায় না কিতা? বড় মজার চকলেট খাইয়া আইরায়। অয়। তুমারে এখন কিতা কইতাম? তুমি তো টেকা খাইছো, জানো নি বাবা? তুমি চকলেট কয়টা কিনছিলায়? পাঁচটা। পাঁচটা? কত দিছো? 5 টেকা। ও তো গেলা। ও সবটা গেছে। সবটা গেছে একবারে। কিওর লাগি গেছে জানো নি? কিলা? 5 টেকায় পাঁচটা খাইতায় কেনে বা? পাঁচটা চকলেট 3 টেকায় আনতায়। তুমারে আমি হিসাব বুঝাই। ও চকলেট কুনবা দেওছইন আমার আতো। দুইটা এর মাঝে হারাইছো পেটো। পেটো হামাই গেছে। এখন কই দন তুমারে। ও যে তিনটা চকলেট আছে, তিনটা চকলেটর লগে ও দুইটা বালা চাচায় পকেটো রাখি দিলাম, রইলো একটা। একটার লগে দোকানদাররে গিয়া কইবা, "একটা দিলায় কেনে?" কইয়া কইবা, "5 টেকা আমি দিলাম, 5 টেকা একটা দিলায় কেনে?" কইয়া তুমি লাভে পাইলাইবা চকলেট 3 টেকায় পাঁচটা। এখন ও একটা নেওগি, এখন আনিলাইছো দোকানদারর গেছ থাকি, এখন আর যাইতা এটা নাই, টেকা খাইলাইবা আবার। তুমি এটা বাটো বুঝতায় নায়, আমি বুঝরাম। তুমি একবারে আরুয়া মানুষ রে বা, তুমি এটা বাটো বুঝতায় নায়। তে আর যাওগি, বুঝছো নি? আমার চকলেট। চকলেট? তুমি দেখছো নি আমি চকলেট হারাইছি? তো দেবা না, দিলে মাত্র। ও তো, অনো গিয়া তুমি টেকা খাইলাও। কইলাম না নি আমি এক কথা, বুঝছো না নি তুমি? বুঝছো নি? না। বুঝছো না নি? অলান হারাই দিবায়, হারাইয়া দোকানদাররে গিয়া কইবায়, "5 টেকা দিলাম, একটা দিলায়।" কইয়া ইয়ে করি লইবায়। তে আর যাওগি এখন, যাওগি। বড় সুন্দর করি এগুরে বুঝাইছে। মনর সুখে তো একটা গানও গাওয়া লাগে। গানও কেন আছে? মনর সুখে এগুরে তো বুঝাই আইলাম এখন। মনর সুখে একটা গান আইছে, মনো বড় মজার গান। গানটা অইলো গিয়া অলাখান। বন্ধু আমার রসিয়া, খাটের উপর বসিয়া, একখানা বিড়ি গান বানাইছে। ও বন্ধু আমার রসিয়া, খাটের উপর বসিয়া, একখানা বিড়ি, দূর খালি আয় বিড়ি মুখো, গান বানাইছে। বইয়া তো, ইবায় তো সময় যায় আর কি। খরচ তো গেল, ইয়া যায়, কি দিন বাড়ি। চাচা, বাবাজি, আব্বা, বালা আছো নি বা? আছি রে বাবা, বালা, কিতা বাড্ডায়? ও তো বহুত দিনে দেখলাম রে বাবা। না বাবা, ইবায় আওয়া পড়ে না, থাকি ইতা বড় রিক্সে থাকি। এখন কথা অইলো গিয়া বাবা, ইতা আমি কইতাম। ইয়ে অইছে গিয়া, এক প্যাকেট বিস্কুট দেও না নে বাবা, আর ইয়ো দিলাও একটা, ওটা কিতা বা ওটা, চকলেট যে, ওটা দিলাও তিনটা। আগর বহুত পয়সা পাইতাম বাবা, তোমার তো দেখাও যায় না। না বাবা, এখন বাকি তো দেই না, এখন করোনা টরোনা বন্ধ এখন তাও। না বাবা, ইখান নায়। তুমি প্রত্যেক দিন আমারে রেগুলার তোমার দোকানর আইতে যাইতে সব সময় পাইবায়। পাইমু তো রে বাবা, এমন আর বহুত মানষে বহুততা কইয়া ধুকা দিয়া যাইন গিয়া। বাবা, ও তো দুখ দিলাইলায় বাতিজার মনো। কই দন বাবা, একটা ঘটনা কই দন। তুমি বাবা ইনো দোকান দিছো, এত টেকার মাল তুলছো গাঁও। কিন্তু তোমারে আমি একটা কথা কই দন, তুমি যদি একটা আমরার টাউনো তুলতায়, তে টাউনো তুললে হবে 200 টেকার মাল লইয়া তুমি 500 টেকা লাভ পাইলায় নে। তো লাভর দরকার নাই রে বাবা, টাউনর মানষেও ভাত খাইতে পারে না দোকানদারি করিয়া, আর তুমি অনো গ্রামো আইয়া বান্ডি মারতা। না বাবা, তুমি আমার লগে যদি যোগাযোগ করো বাবা, 100 বার আমি লাভ তোমারে দিমু। 200 টেকা তুমি মাল তুলবায়, 500 টেকা দিয়া দিমু। ইয়ো, বাতি যায়। এবার আছে নি সুযোগ সুবিধা তোমার কাছে? আছে বাবা, আছে। তুমি আমার লগে যদি যোগাযোগ করো, তোমারে আমি পুরা কমপ্লিট আনিয়া দিমু। তুমি 200, ইটা তো স্যাম্পল দেখাইলাম 200 টেকা। তুমি এখন ধরো 1000 টেকা তুললা, 1 লাখ টেকা তোমার আতো আনিয়া দিমু। দিবা তো চাচা? ওই করি দাও তে। আনিয়া দিলে। শুনলে দেখো রে। আচ্ছা, চাচা, তোমারে কমিশন দিমু নে। বড় মনো খুশি পাইলাম, মন খুশি অইছে বড়। কারণ চাচা, আমারে এক প্যাকেট বিস্কুট দিলাও না নে, আর তিনটা চকলেট দিলাও না নে। দিমু নে 2 দিন বাদে। বেড়া লাগাই দিছো। আগর তো বাক্কা পয়সা আছে, না। ওইটা হিসাব করে একলগে দিলেই হইল। ও তো তোমারে লাভর লগে আসলও দিলাইমু। কটা নিতা? একটা নি? ও বিস্কুট এক প্যাকেট দিলাও আর চকলেট তিনটা দিলাও। তিনটা কিতা অইতো বা? না, তিনটা ইটা বুঝো না নি বাবা, ইটা গরিব মানুষ এখন কিতা অয়। তে আচ্ছা, তুমারে আমি লাভর রাস্তা কিলান ইয়ে করা লাগে, পুবেদি গেলে, আমি যদি পুবেদি যাই, তুমি আবার পিছনদি যাইতা, না, তুমি যাইতা। আমার দোকানো চা নাই, না, চা খাওয়াই আইলাম, চা। আইও বিকালে একবার আইও। আচ্ছা, চা খাইয়া যাইও। আচ্ছা, আচ্ছা। অউ যে বেটা যাইয়া নিল, আপনার এখন গেলেও টুপি পরাইয়া ভাই, বুঝছইন না? মানষরে ওলা খাইয়া, আর বেটা আর নাই। অউ টুপি পরাইয়া গেল, ওই বাটপারি ভাই, আপনে তো চিনছইন না তানরে। বহুত বড় টুপি পরানো। ইয়া, হ্যালো বেটা, কত সুন্দর, দেখা যায় সুফি সাবর লাখান। ওই, ওই। আর তো গান লাগাইলা দেখলা নি, মাইনষে বিরক্ত অয় না নি? খেয়াল করছি না, গান আমি খেয়াল করছি না। এই, এটা টুপি পরাইয়া গেছে ওই। হাই। ছোট মানুষ, ওনার জ্ঞান বুদ্ধি নেই। ফোন আইছে। হ্যালো। ওই, আমিও একটু বারে আছি, বাড়ির বারে। ইয়াল্লা, আব্বা আম্মা আইছইন তুমার? ও, তে আমি, অখন তো আমার গেছে টেকাও নাই। তে অখন, আচ্ছা, তে আমি আরাম, বাড়িত আরাম। বাড়িত আরাম। ইয়াল্লা, উপায় নাই। আমি বইলাম পেশাবো, আর বই গেছে নাকি তা আগে। পাওনাদার নাই, পাওনাদার চিন্তা করি আরো দূরে। এবা। এবা। কিতা অইছে বা? তুমি আর কিতা বা? ও না, পেশাবো বইছিলাম। ও। এখন তুমি নটা? তুমার গেছে টেকা পাইতাম ভাই, সপ্তাহ ধরি তুমারে পারাম না তুকাইয়া। বাক্কা দুই তিনবার নিলা, টেকা দুই কুনু খুঁজ পাত্তাও নাই। কিতা কিতা মিলেও না তুমারে তুকাইয়া বাড়িত গেলে। টেকার কথা কইরায়। এ, কুনবায় কিতা চাও বা? না, চাইরাম। ইয়ে অইছে গিয়া, টেকার কথা কইরায়, তুমার ছোট ভাইরে সকালে পাইছিলাম, তুমার ছোট ভাইর গেছে টেকা দিয়া আইছি। দিয়া আইছি। তুমার ছোট ভাইরে পাইছো নি? না, আমি পাইছি না এখনো। অউ তার টাইন টেকা দিয়া আইছি। তে আর আমি যাইরাম গিয়া এখন। তুমি নু বা পেশাবো আইলা, তে পেশাব করিয়া যাও। না, তুমি টেকার কথা কইয়া পেশাব উশাব আটকাই দিছো। এখন যাইরাম গি, বুঝছো নি? মুতাত আইলো না, আগাত আইলো না, মাইনষে ধরিয়া আনলা টেকার লাগি, আল্লায় জানে। কুনু টেকা পাইতাম দিছে না, না কিতা অইছে। হ্যালো, এ কিতা রে? মাতিস না রে, তুমরার টেকা আমার গেছে চাইছিলা চান্দার, বুঝছস নি? ও আমরা ও সাইডো গ্রামর মফিজ করি এগু, ওগিয়ে নিল কর্জ, কইলে এক সপ্তাহ পরে দিলাইবো, পাম্পট্টি মারিয়া, তেল তুল মারিয়া, মাথা আতাইয়া, বুঝছস নি? অখন যে বালা মানষি মাত মাতছে, আমি তো মনো করছি দিলাইবো, অখন আইজ পর্যন্ত তার পাত্তা নাই, টেকার তো পাত্তা নাই, তারও পাত্তা নাই, বুঝছস নি? অখন কিতা আর আমিও আছি এ বিষয়ে একটু বিপদো, বুঝছস নি? তুমরা টেকা লাগি চিন্তা করিও না, আমি তুমরার টেকা যেভাবে হোক আমি ম্যানেজ করি দিরাম। আমারে 10-15 দিন সময় দেও তুমরা, বুঝছো নি? আচ্ছা, তে 15টা দিন সময় দেও আমারে, টেকাও তো বেশি নাই, আর ইটা নাই, আমি তার গেছে টেকাটা লইয়া তুমরারে দিরাম। আচ্ছা, তুমরা চিন্তা করিও না, ঠিক আছে? আচ্ছা। আছি বিপদো, ছোট বাচ্চারে টেকা দিয়া, টেকার কুনু খবর নাই, কয়দিন ধরি কাম নাই, কাজ নাই, করোনা কাল। ও তো বেটা, বই রইছে, মাতিস না বেটা, ও মফিজ ওকে কিনছিল টেকা 500, বুঝছত নি? যে তেল মারছে বেটা, কাঁচা তেল মারিয়া নিয়া। কইলো, আমারে কইলো রে বা, আমি তুমারে এক সপ্তাহর ভিতরে টেকা আইলাইমু, মিস অইতো না, আমি কালকে আইলাইমু। এ বলে সূর্য উঠার আগে টেকা আইলার, আর আইজ মনে হয় এক মাসর উপরে, সূর্য 30 বার উঠলো আর লামলো। টেকার তো খবর নাই, তারও পাত্তা নাই। তুমি ইগুর কথা মাত মাতিও না, দুইবার নিলে আমার গেছে টেকা, যে ব্যালেন্স লাগাই নিল। আইজ পর্যন্ত খবর নাই, এদিনও না পাইছে না, কি কি মানে দৌড়ে নিছে, যাহো পাইছে আমি। পাইয়া দেখি মনে হয় ওবায় বায় খালি চায়। জিগাইলাম কিতা, ইখান আর কয় না। টেকার কথা কইলাম বুলে, "আমার টেকা দে।" কয়, দিলাইছে ভাই, আমার হুরু ভাইতে। বাদে বাড়িত গিয়া দেখি কে কয়, জিত্তা ভাই মানে মাতিল। ইগুরে বুলে দেখছেও না, আইজ। আরে বেটা, ইগু তো ধান্দা মনে হয় টেকা খরচ মরচ করা, ঠগা বাটপারি না কিতা। ইগুর মাত মাতিয়া লাভ নাই। আর বুলে গাঁওত এটা কয়েকখান করছে, কি বুলে, বুলে টেকা ওরা আনছে আর দে না। আচ্ছা, দে, ব্যবস্থা করতে ইগুর বুলে একটা ব্যবস্থা কর। কালকে কিবা ওর বাড়িত যাই আমি তুকাইয়া। চলো, আমিও যাইমু নে। আচ্ছা, তে আমি কইমু তোরে। আচ্ছা, আমারে কইও। আচ্ছা, তে যা। যাই, বই দে রে বেটা, আনো একটু বই। ও, তোমার তো চিন্তা দেখরাম। চিন্তা বেটা, চিন্তা বে, টেকা 500 চিন্তা। তে চাই দেবো। ও নুরুল। আসসালামু আলাইকুম। উনি যাও, ওয়ালাইকুম আসসালাম। ভালা আছো নি? জি, আপনি ভালা আছেন? অয়, ভালা আছি। ইয়ে অইছে গিয়া বা, এক ঘটনা হুনিয়া তো বাক্কা খুশি অইলাম। কিতা ঘটনা ভাই? ঘটনা অইছে গিয়া, তুমি বুলে অউ গরু যে একটা আছিল তুমরার ঘরো, ওটা ইদর লাগি বেচিয়া বাক্কা টেকা পাইলাইছো, বাক্কা লাভ মারিছো। এখন তো টেকা পাইছো ঠিক আছে, বকরা ইদর সামনে, তুমার ভালাউ অইছে। আর তুমার নিজর লাগিও চলাফিরাও ভালা অইবো। জি ভাই। টেকায় চলতা ফিরতা পারবায়। এখন কিলান কইতাম রে বা, শরমও করের। না, কইতাম আছলাম, আমার থুড়া টেকার আর কি দরকার খুব বেশি। 20 লাখ বা 15 লাখ টেকা পাইলে ভালা অইলো নে, বুঝছো নি? অখন তো ভাই লগে লইয়া টেকা আইছি না, বিকালে বাড়িমুখা যাইতে অইবো। আর অতটা টেকা আপনারে দিতাম, সাক্ষী তো একজন লাগবো। সাক্ষী? আমার কিতা বা দেখিয়া তুমার বিশ্বাস অয় না নি? না, বিশ্বাস অয়, তারপরে তো অতটা টেকা দিতাম, সাক্ষী একজন তো দরকার। সাক্ষী তুমার লগে তো একজন আছইন, তানরে নাইলে বানাই দিবা নে সাক্ষী। সমস্যা নাই ভাই, আমি সাক্ষী অইমু। তে বিকালে আইতাম আমি। জি, বিকালে আইবেন। বিকালে তুমারে তো পাইমু বাড়িত। জি, বাড়িত পাইবা আমারে। আচ্ছা, তে দেখা অইবো বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা অইছে, যা, হে তো কইছে 15-20 লাখ টেকা দিবো বিকালে গেলে। তে টেকা কুনতা পাইলে ইবায় বাক্কা একটা কামাইবো। আর ইবায় তো গাঁও তো বড় টেনশনো আছি গাঁও লইয়া। গাঁও তো প্রায় হক্কলরেউ খাইলাইছি, কম বেশি সবরেউ বাতাইলাইছি। এখন গাঁওত কুনদিন হেগে কুনবায় শরম দিবো, ইখানো এক চিন্তা করি। আর দেখি দন গিয়া বিকালে দেয় নি টেকা। দিলে আমার হবায় একটু কামাইলো। ভালা আছো নি? তো। মফিজ ভাই না চাচা যেন বা, তানরে চিনো নি? মফিজ নি? অয়। বাটপার মফিজ নি? না, কিতা না, বাবা, বাটপার, ভালা মানুষ। ওই বে, 15 লাখ টেকা দিয়া দিলাম তানরে। ও, তুমরা মানে চিনলে না। কিতা, কত লাখ দিছো? 15 লাখ। 15 লাখ দিলেই তো। না বা, দিছি না, দিমু বিকালে। তুমরা ইগরে চিনলে না, আমরা গাঁওত গিয়া আতাইলছি আস্তা ঘর। না, না, বেটা, আস্তা গাঁওর গাঁও আতাইলছি। বেটা, তুমরা গাঁও থাকি মনে হয় লাগছে। বেটার মাত কথা হুনিয়া তো লাগে না বা খারাপ। আরে বেটা কত ভালা দেখতে দেখা যায়। আরে মাত কথা হুনলে বুঝা যায় হে তুমার হকলতা ইয়ে করিলিবো। মাত কথা তুমি বুঝতায় না। মাত কথা ইতা লইলিবো, যিতারে লইলিবো টেকা। কিন্তু বাদে বুঝবায় না, টেকা 15 লাখ দিলে 15 বছরে নিতা পারবায়, লইতা পারবায়, ইখান চিন্তা করতে। অখন যে ভুল করলায় বা। তুমরা কথা এখন কিতা করতা, দিতায় না, না, বাবু? না, না, বেটা ভালা দেখতে। এমনেও আমি 2 মাস ধরি টেকা পাইতাম, 2 মাস ধরি আরতে পারতাম না। আরো এগু অনো বই রইছে, চিন্তা 1 মাস ধরি মনে হয় ভাত উত খাইছে না, এটা মুখও কাটি গেছে তুমার। টেকা পাইতো, আরে বন্ধু তার গেছে মনে হয় টেকা আনছি, তাই যেরা তারে চাপার, তার হে। আরে বস, তুমার কথা, আরে বস, তুমার কথা বিশ্বাস, বিশ্বাস অর না। বিশ্বাস না তে দিয়া দেখি আর কিচ্ছু করার নাই। কইলাম ভালা লাগে। বেটা ভালা আছে। আচ্ছা, যাও। বেটার মাতু তো উল্টা ভালা, বেটা ভালা মানুষ। পরে বুঝবায়, পরে বুঝবায়, এখন বুঝবায় না। কিতা বা? অত তো আছি ভালা। তুমরা যে এত দেরি করি আইলা, আমরাও যাইতাম না কনসার্টো। ও লেট অই গেছে, মাতিয়া লাভ নাই। এখন তুমরা চলো, আমরা তো কইও যাইতাম না নি কনসার্টো। চলো, চলো। তুমরা দেরি করিলাইছো। কনসার্ট করতায় মাই। ইয়া আল্লাহ, ইনো যে বইলাম, বুয়া তো ডর করে। কুনবার কুন পাওনাদার আস্তা আইবো, আইয়া ধরবো। ইনো বইয়াও সারা গাঁও খাইলাইছি, এখন যদি ইনো কেউ আয়, আইয়া ধরে, তে তো জান বাঁচাইয়া দৌড়ারও উপায় নাই, ইবায়ও বন। বাবা, মফিজ দেখি অনো বুয়া, তার আমি আস্তা গাঁও তালাশ করি বেড়াও। কিতা বা মফিজ? এ? উঠো, উঠো রে ভাইয়া, মালিক। ভাই নি বা? আর ভাই ডাকিয়া কিতা করতায়? তুমি কইলায় টেকা নিলায় আমার গেছ থাকিয়া। জি ভাই। কইলা পরর দিন সূর্য উঠার আগে তুমি ফজরো আমার বাড়িত পাবায়। 20 বার সূর্য উঠছে আর লামছে। আমাবস্যা একবার, পূর্ণিমা একবার গেছে, মাগার তুমি তো টেকা লইয়া আইলায় না। না বা, আমি বাদর দিন সূর্য লাল অইয়া উঠার আগে। আর লাল নাই, লাল, আমি এদিন বাড়িতেও আছলাম। তুমি গেছো না, ও নিতায় আমারে ফোন দি অতিষ্ঠ করিলছইন, তারার গেছে আমি বাটপার বনি গেছি। তারা কর আমি তারার টেকা মারিছইন, তুমি টেকা গুনতা দিলাইতায়, আর কুনু আপিল মোশন নাই রে বা। আর আমি আর 1 মিনিট সময় দিতাম না। ও ভাই, রাস্তাত কেউ টেকা লইয়া বয় নি বা? দেউনে, 2 দিন বাদে দেই দন। 2 দিন না, 2 দিন, আমি 1 মিনিট আর সময় না, আমি বাড়ি যাইমু তোমার লগে। তবে টেকা তুমি লইতে ভাই, তুমি মাফ পাইতায় না। বাড়িত গিয়াও পাইতায় না রে বাবা, ইটা আরে বাড়িত গিয়া যদি আমি পাই না, তুমি কইলে আমারে দিলারায় কাইল সকালে। ইতা নু সন্দুকর ভিতরে রাখিছি। আমি উবাইমু উঠানো, তুমি সন্দুক তেই দিলে, ইটা খুললে তোমারে আর সময় দেওয়া যাইতো না। যদি ফিসকো আর পাইতাম না, এই যে মাস যাবত আমি গাঁওত আটরাম। ও ভাই, শোনা ভাই, না রে বাবা, না, না, আর 2 দিন, 2 দিনও না, একদিনও দিতাম পারতাম না তোমারে, আমি অতিষ্ঠ। শোনা ভাই, 2 দিন দিলাও। কটা মুখে ধরছি রে বাবা? না, কটা না, তুমি কটা ধরিও নি। এনো বাক্কা ইয়ো, কথা আটাআটি চলে। না ভাই, না, কিচ্ছু না, কিচ্ছু না রে ভাই, না। কথা আটাআটি নাই, আর তাইন ওরাও কিচ্ছু না, কিচ্ছু নাই, আর নাইলে বড় বিষয়। বড় বিষয়, ঠিক আছে, তার কাছে টেকা তো আমরাও ধরি। তাইন তো ইয়ো না নিবা, কর্জ মাফি। কর্জ না বর্জ জানি না রে বাবা, 500 টেকা নিরা। আর নাম পালাইছি আমরা। কর্জ তাইন তো কিতা করছইন জানো নি? আছলাম আমি দোকানো বওয়াত। তাইন গান করি করি খুব সুন্দর করি ইয়া বেঞ্চিত বইছইন, বইয়া আমারে দোকানো থইয়া বেটার গেছ থাকি আগলস বাকেশে কি করিয়া দিলাইরাম বাদর দিন কইয়াও নাই। এখন তাইন ওটা মুখে দি যাইয়া দেখো যেমন বেটায় কুন্তা চিনে না। না, না, মুখে দি যাইয়া রাস্তা জানিস যে গাঁও। মুখে দি যাইয়া গাঁও রাস্তা না রে বা। আমারে আইজ তো ছাড়তাম না, আইজ টেকা না আইলে আমি ওই দিন বাড়ি গিয়ে টেকা লাগবে। আইজ আমরার গুনে দেওয়া লাগবো। আইজ আমারে সাক্ষী কি বানাইয়া বুঝছো নি এদিনকু? এদিনকু সাক্ষী কি বানাইয়া হে বেটার টেকা লইয়া বইতো। তোমরারে বেটাইন কইছিলাম যে টেকা দিও না, ও এখন পরিণতি বুঝরায় নি। আরে বা, তোমার সাক্ষী বানাইয়া। ও এখনো দেখিলা কত বালা। হে বেটা গরুর টেকা লইয়া গেছইন কি? ওনার দেইন না। ও, গরুর টেকা নিছি, গরু তো আর নিছি না রে বা। নি, এ কি কথা? গরু নিলে তো চুর বললা হয় না বাবা, ভাগ্য ভালা যে তুমি টেকা নিছো, টেকা নিয়া গরুর তো টেকা নিয়া মানে তাইন তো ইটা বাটপারি সাজি গেছইন, আসলে তো বাটপারও। তারার টেকা তুমি দিও না, ইখান আমার আপত্তি নাই, আমার টেকা কিন্তু দিলাম আমি। উবা, উবা, উবা। ইখান যে কইলায়, তুমরা হয়তো বা সবেউ জানো যে আমার ছোট ভাই একটা আছে ইন্টারো পড়ে। আচ্ছা। ইন্টারো পড়ে, ছোট ভাই একটা আছে, ইন্টার লেভেল শেষ করলো হে, শেষ করিয়া বিভিন্ন জাগাত চাকরির এপ্লাই করলো, চাকরি অইলো না। শেষ পর্যন্ত কিতা করতাম, ইবায় পারিবারিক অবস্থাও আমরার তেমন একটা ভালা নায়, যে কারণে সবর গেছ থাকিউ মোটামুটি কর্জ নিছি, নিয়া ভাইগুতারে পাঠাইলাম বিদেশ। বিদেশ পাঠানি বাদে ইনো গিয়া পড়ি গেছে, করোনা আইলো, পড়ি গেছে লকডাউনো। লকডাউনো পড়িয়া কুনু রুজি নাই। যে তুমরার গেছ থাকি টেকা নিছি, ইখান আমারও টান আছিল রে বা, কিন্তু টেকা গুনতা যে দিতাম, টেকা দেওয়ার কুনু অবস্থা আছিল না। আচ্ছা, আচ্ছা। এখন কিতা করতাম আমি? তুমরা একটা উত্তর দেও। আমরা উত্তর দিতাম কিতা, বুঝতাম যদি একদিন বা দুই দিন, যেছা কেউ আইলে সবর গেছ থাকি কর্জ নিয়া, এখন আমরা তো কাইল কইয়া আইজ অই যার 6 মাস, 1 বছর, কেউর কুনু খবরও নাই। এখন আমরা ধরলাম। ঘটনা অই যাওয়া, তাইন তো একজনর গেছ থাকি নিছইন। আনিলছইন তো আস্তা গাঁও। অয়, অয়। আস্তা গাঁও একবারে আস্তা গাঁও জানার কারণে যেমন তুমি আমারটা দিবা না, অমুকরটা দিবা না, অমুকরটা দিবা, দিবা কুনটা? এখন তাইন ওবায় দেখলে হবায় পাগল। সুরামি আর আমি হুনছি এদিন বলে কুকিয়ে দৌড় মারছে। অয়, অয়। আর তাইন কিতা করছে, মনে করছে মনে তান পাওনাদার কিগু, তাইন গিয়া বেন্নারি লুকাই গেছইন গি জুপর আগলাত। আরে বেটা, মুতের বেটার উপরে উপরে গিয়া ছানিলার, দেখা ইগু পাওনাদার বুয়া। ইয়াল। আমি আনলাম এটা। না বা, এদিন পেশাবে ধরছিল, পেশাবে ধরছিল, পেশাব করা। এ তো ভাই, এ সমস্যা জানতে আমরা কইতা না, ওলানো তো কইছি। এখান পেশাবে ধরছিল। পেশাবে ধরছে, পেশাব কইয়া তোমারে। না ভাই, এদিন পেশাব আসলে, এদিন খালি দেখি খালি চাইরো বায় চাওয়া। চাইরো বায় চাওয়া, বেটা মনে করছে যে দৌড় মারছে যে ওগুনে দৌড়াইয়া আনে টেকার লাগিয়া। চকলেট খাইবা কইয়া আচ্ছা রে বা, সবর গেছে আমার জোর মিনতি কররাম। সামনে যে শুক্রবার আছে, ও শুক্রবারর পরর শুক্রবারে আমার দরকার অইলে পুবর বন্দর নাইলে দক্ষিণ বন্দর জাগা বেচিয়া অইলে আমি তুমরার জাগা বেচার গেলে আরো কম অইলে 1 বছর যাইবা। না, না, 1 বছর যাইতো না। আমি কাস্টমার টুকাইরাম, কাস্টমার পাওয়ার পরে তোমার অইবো খারিজ করো, দরদাম সাব্যস্ত করো, রেজিস্ট্রেশন করো, ইতা করিয়া তুমি বাদে দেখাইবা জাগার তামেশা। কইবা যে আমার জাগা বিক্রি অইছে না। আমার জাগা বেচতাম পারছি না, ইতা ফিতনাত না, তুমি আমরার ক্যাশ টেকা কুনদিন দেরায়, অখান তুমি ও জাগা মেগা দেখাইও না। ক্যাশ টেকা তো আমি দিতাম পারতাম না রে বা। ওই আমি এক কাম ই বেটায় গরু বেচিয়া টেকা কিন্তু ঘরো আইয়া লইয়া আইতে পারছে না, বেটায় ইদর কাপড় কিনতো, তাইন খরচ উরচ নিয়া বেটা নাই। কইলাম রে বা, তুমি তো বুঝলায় না তুমি। ও তাইন সাক্ষী বুলে। আমার সাক্ষী কি বানাই, কি কাম? ও তো আমি বেইমান অই গেলাম। তো তুমি সঠিক টাইম এটা দেও, কুন সময় দেরায়। আমি সামনের শুক্রবারে যে করে হোক দিমু রে বা। আর যদি জাগা টাগা দেখাইও না, জাগা বেচতাম না পারি, তে এক সমাধান আমার গেছে আছে, তুমরারে এক সমাধান আমি দিতাম পারি, সবর নামে জাগা অখান করিয়া দিলাইমু নে আমি। আচ্ছা, তে এমন অইলে তো আমরা মোটামুটি এমন অইলে আমরা মোটামুটি অইব। তে তো ফায়দা অইলো। যেগুন খরচ টরচ যাইবো, আমরার গেছে নাই, ও তাইন দিতে অইবো। বাবা, আমরা আচ্ছা রে ভাই, এখান সামনে দিয়া আইলে সামনেরটা দেখা যাইবো। না, সামনে দিয়া আইলে সামনেরটা না, তুমি টেকা না দিতে পারলে জাগা অখানউ সাব্যস্ত। আচ্ছা। আর ডাইন বাউ মাতরাম না, যারাম গি বেন বেন কররাম না, গলাত সমস্যা খাওয়া নিয়ে গেছে আমার। আচ্ছা রে বা, তে আর আমি যাই। আমরা যাই গি বাবা। যে সারা গাঁও তো খাই যাইলাম, সারা গাঁও আতাই যাইছি কর্জ নিয়া। এখন কর্জ ইগুন দিতাম কিলাখান? আর জাগা যে দেখাইলাম, আমার তো মূল জাগাও নাই। এখন তো দেখা যায় গাঁও থাকি বাগা লাগবো, জাগাও নাই, ইতারে ইয়ে করতাম কিলাখান? কিতা বা? তোমরা যে মজার চকলেট টকলেট খাইয়া আইরায় রে বা দুইজনে। দোকানো গেছলায় না? দোকানো? ও তো দোকান আছে, ও দোকান থাকি আনতাম চকলেট। হ্যাঁ। তো চকলেট আনরা ঠিক আছে, আমারও বড় জানে কর চকলেট খাওয়ার, বহুত দিন ধরি চকলেট খাইছি না। তে তুমি গিয়া কিনতা অইবো, আমরা কিতা করতাম? এখন বাইটাইন টেকা নাই, এক কাম করো না নি। আমি একটা যুক্তি কইয়া দেই তোমরারে। ও যে চকলেটটা আবার দেও, চকলেটটা বাইরে একটা দিলাই দে, সামনর কাইলকু পাইলে ইবা দুইটা। দুইটা দিবায় নি? হয়, হয়, দুইটা দিলাই। দুইটা দিলে অইবো না নি? অইবো, অইবো। দুইজনে দুইটা খাইলেই যায়। আচ্ছা, দুইজনে দুইটা। আর বাইয়ে নিলাম গিয়ে একটা। অইবো। দিবায় তো সত্যি? হয়, হয়, দিমু। আচ্ছা, দিও। যাও গি। তে আর যাই। আরে, তুই একটা খাইবি, আমি একটা খাই। চকলেট তো আনলাম, ইতারে বাজারর 12 খান কইয়া আনিয়া চকলেট তো কিও দিতাম আর দুইটা। যাও রে বাবা, তোমরা খাও কিনিয়া। আর ওটা আমি খাইতো না, আর গাঁও থাকি আইজকু বাগু। Thanks for watching. Like and comment. Subscribe.